আমার কুনু অর্থ সম্বল নাই বাবা, আমি ই বেচারারে ই উসমানিত কিতা করমু? আমার আর কুন্তা কইবার নাই বাজান, আমি কিতা কইমু, আমার অর্থ সম্বল নাই। ভাই কইতাছে রাতের মোবাইল বেচিলাইতো, তার বাপরে বালা করবার লাগি। আমার ভাই দেখা যায় মারা গেছে। ইয়া দেখা যায় কালকে আমার ভাই যে দেশে বাড়িত আছিল, গতকালকে আইছে, আইয়া আজকে গেছে কাজো। কাজো যাওয়ার পরে আপনার ওই দুর্ঘটনা বুঝি, বুঝলে তো আমরা সকালে বাড়ি থেকে আইলাম। গোয়ালা বাজার লাইনে, গোয়ালা বাজার লাইনে সঠিক কোন জায়গায় যাইতেছিল, সঠিক মানে 20-22 জন যাইতেছে ডালাই কাজে। এর মাঝে মনে হয় চার পাঁচজন মহিলা ছিল, আর সব পুরুষ। তো যাওয়ার সময় আমরা ওই এখানে তেলিবাজার যাওয়ার সময় গেছি, আর ট্রাকের ড্রাইভার আইয়া আমরারে সরাসরি মারি দিছে ভাই। অ্যাক্সিডেন্টের মাধ্যমে মারা গেছইন, তারা বেশিরভাগও সবাই লোয়ারপাড়ার মাঝে তারা ভাড়া দিয়া থাকইন। আর বেশিরভাগর বাড়ি অইলো গিয়া সুনামগঞ্জ, ভাটিপাড়া, নূরনগর, আলীনগর, ও এলাকাত, উপজেলাত। আট জনর মাঝে ছয় জনর সবর আত্মীয় স্বজনর সবর পরিচয় পাওয়া গেছে। শুধু দুইজন, তারা আপন দুই ভাই ইন্তেকাল করছইন, তারার বাড়ি তাহিরপুর, কিন্তু তারার আর কুনু ঠিকানা পাওয়া যার না, কুনু আত্মীয় স্বজন এখনো আইছইন না, এখনো পুলিশর হেফাজতে আছইন তারা। 20 জন আছলাম, 20-22 জন। আম্বরখানা, সিলেট আম্বরখানা। আম্বরখানা থেকে রওনা দিছি, গোয়ালাবাজার যাইতাম, তেলিবাজার যাওয়াত ব্রিজের লগে ডিস্ট্রিক্ট টাকা তুলিলিছে আমরার উপরে গাড়ি। দুষ অত ট্রাকের, ডিস্ট্রিক্টের। মারি দেওয়ার পর তো আমরা অজ্ঞান অইয়া পড়ি গেছি, গাড়ি উল্টি মুল্টি খাইয়া। এখন উঠে দেখি আমি মনে হয় 2-3 মিনিট পর আমার হুশ অইছে। আমি ফাও ছেঁচা খাইছি জায়গায়, আর এই জায়গায়। হওয়ার পরে দেখি আমার পাশে দুই তিনজন মারা গেছে, এরা নগদেই মারা গেছে, আর বাকি জন আইয়া উসমানী মেডিকেল মারা গেছে। তো সব দোষ ট্রাকের ভাই। আমরার ড্রাইভারটা খুব ভালো ছিল, এর নিচে দিয়ে লামাই দিছে, এরপরে ট্রাকের ড্রাইভারটা মারি দিছে। না, না, মানে গাড়ি ওলা উল্টি গেছে, ওলা যখন উল্টি গেছে, আমরা তো সব পড়ে গেছি, তাই গাড়ি আবার ওলা আইছে, আবার পরে তো আমরা রোডে ঘাটে পড়ে গেছি ছিটতাইয়া, ওই অজ্ঞান হয়ে পড়ে গেছি। অজ্ঞান হওয়ার পরে আমি 2-3 মিনিট পর উঠে দেখি কি আমার পিছে একটা মানুষ মারা, এই সময় আমারও মাথা ফাঁক দিয়ে আমি পড়ে গেছি। তারপরে সিএনজি দিয়ে নিয়ে আইছি আমরা হসপিটাল, আওয়ার পরে তো এখন আমরা আছি হসপিটাল। তো সব দোষ ট্রাকের ভাই। তারপরে চুনারুঘাট, নাম আলমগীর মিয়া, মোহাম্মদ আলমগীর মিয়া। লালাবাজার, একদম ঢালাই করাত। মিসকম্বিনেশন সহ আছইন গাড়ি। দোষ সারা দোষ অইলো ডিস্ট্রিক্ট ট্রাকের। দিয়ার কোনো দোষ নাই। এই যে আলহামদুলিল্লাহ, আল্লাহটাই, আল্লাহ বাঁচাই আনছে। না তো বইতে পারি না, এমন যে অবস্থা। আল্লাহটাই লাখ লাখ শুক্রিয়া। আমি তো তারার লাগি তো উদ্দেশ্য দোয়া ছাড়া তারার সহায়তা চাই, সাহায্য আর কিছু করার তো নাই। ওই রুজি করেন, আর ওই বাচ্চাগু আছে, বাজানে কথা, হে ওর লগের বর আছে, দোকানপাটো থাকে। আমার কুনু অর্থ সম্বল নাই বাবা, আমি ই বেচারারে ই উসমানিত কিতা করমু বাবা? 7টার সময় খবর পাইলাম আমার ভাই অ্যাক্সিডেন্ট করছে। তো রওনা দিলাম, আয়া যাওয়া আইছি পরে শুনি আমার ভাই মারা গেছে। এখানেও আমাদের প্রচুর মানুষ ছিল, আর গাড়ির মধ্যে 22 জন না 20 জন মানুষ। কোন জায়গায় যাওয়ার কথা আছে? তারা লালাবাজার কাম ছিল আর কি। যে গাড়ি অ্যাক্সিডেন্ট করছে, ওই গাড়ি লালাবাজার ছিল। প্রায় 7-8 জন আমি আইয়া দেখছি মৃত। আর বাকি একজনরে দেখছি, দুইজনরে দেখে আইছি, তারা এখনো খুব মোটামুটি সুস্থ আছে। আর একজনর বমি বমি ভাব আছে, দেখে আইলাম। আর আমরা ঢালাই সমিতির অফিস হচ্ছে আম্বরখানা বড় বাজার। তারা প্রতিদিন ভোরে বিভিন্ন দূর দূরান্ত কামো যায়, ঢালাই লেবার লইয়া,